އޭގެ އަނެއް ދުވަހު ބިލް ފާސްކޮށްލާ ނިޒާމު އަޅުގަނޑު އެއްގޮތަކަށް ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް ވަކާލާތު ކުރާ ބައިނަލްއަގުވާމީ ޖަމުއިއްޔާތަކާ އަދި މީޑިއާ ކައުންސިލްއާ ބްރޯޑްކާސްޓިން ކޮމިޝަންއާ ހިއުމަން ރައިޓްސް ކޮމިޝަން ފަދަ މުހިއްމު އިދާރާތަކުން މި ބިލު އިތުރަށް މަޝްވަރާ ނުކޮށް، އިތުރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަމުގަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ނެތި މިހާ އަވަސް އަރުވާލައިގެން މިކަން ކުރަން އެފަރާތްތަކުން ވެސް ނުރުހޭ ކަމަށް ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ދަނީ ބުނަމުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ނޫސްވެރިންގެ ދާއިރާ ހަނިކުރެވިދާނެ، އެކަމު ނޫސްވެރިން ލިޔާ ލިޔުމެއް ނުހުއްޓުވޭނެ، ނޫސްވެރިންގެ އަނގައެއް ބަންދެއް ނުކުރެވޭނެ. ކޮންމެ ކަމެއް ވެސް މި އިއްޒަތްތެރި މަޖިލީހުން ކުއްލި ކުއްލިއަށް ކަންތައްތައް ނިންމާލަނީ މި ސުޕަ މެޖޯރިޓީ އޮތީމާ ތިމަންނަމެންނަށް ކުރެވޭނޭ ކިޔައިގެން. އެހެންނަމަވެސް އާޚިރުގަ މީގެ ނަތީޖާ އިއްޒަތްތެރި ރައީސް ގައުމަކަށް ރަނގަޅެއް ނުވާނެ. ރައްޔިތުންނަކަށް ވެސް އެއްޗެއް ރަނގަޅެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ތެރޭގަ ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ބިލްތަކަށް ބަހުސް ކުރެވޭއިރު އެކަށީގެންވާ ވަގުތު ބޭނުންވާނެ. ރައްޔިތުންގެ ތެރޭގަ މަޝްވަރާ ކުރެވެންވާނެ. ރައްޔިތުންގެ ޚިޔާލު ފުޅާ ދާއިރާއެއްގަ ހޯދެވެން ޖެހޭނެ. ފަންނީ ތަޖުރިބާކާރުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދެން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެދެނީ ޕީއެންސީގެ ސުޕަ މެޖޯރިޓީ ބޭފުޅުންނަށް، ހާއްސަކޮށް ޕީޖީ ލީޑަރަށް، ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތައް ތިބޭފުޅުން ގޮސް ސުޕަ މެޖޯރިޓީ ތެރޭ ނިންމާލާއިރުގަ، ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރައްވާ، ބިލުގެ ބަހުސް ވީހާވެސް އޯޕަންކޮށް ހުޅުވިގެންވާ ގޮތެއްގަ، އަދި ކޮމެޓީ މަރުހަލާގަ ވެސް އެކަމާ ގުޅުންހުރި އެންމެހާ ފަރާތްތައް ޝާމިލުވާނެ ގޮތަކަށް ކަންކަން ކުރިއަށް ގެންގޮސްދެއްވުން. އަޅުގަނޑު މި ބިލަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން، އަދި މި ބިލަށް އަޅުގަނޑު ވޯޓް ނުދޭނެ ވާހަކަ ދަންނަވާލަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާރު ޕާޓީތަކަށް ބާކީ އޮތީ ޕީއެންސީއަށް 22 މިނެޓު 49 ސިކުންތު، އެމްޑީޕީއަށް 3 މިނެޓު 16 ސިކުންތު. އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުމީ އިއްޒަތްތެރި ރައީސް، މިއަދު އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނަވައިގެން މި މަޖިލީސް ތި ހިންގަވަނީ ގަވާއިދާ ހިލާފަށް. އަޅުމެން އެންމެ ފުރަތަމަ 4 ގަޑި 3 މިނެޓަށް މަޖިލީހަށް ކިޔާފަ، އޭރުގަވެސް ކޮމިޓީ ރިޕޯޓް އަޅުގަނޑުމެންނަށް ނުލިބޭތީ 5 ޖަހާއިރަށް ހަދާފަ، 5 ޖަހާއިރު މަޖިލީސް ފެށިއިރުގަވެސް އިއްޒަތްތެރި ރައީސް ކޮމިޓީ ރިޕޯޓް އަޅުގަނޑުމެންނަށް އީމެއިލް ނުކުރޭ. އީމެއިލްގެ ގަޑި ބަލާލީމަ ވަރަށް ސާފުކޮށް އެނގޭނެ. މަޖިލީސް ރިޔާސަތުން ފެއްޓެވި އިރުގަވެސް ކޮމިޓީ ރިޕޯޓް އަޅުގަނޑުމެންނަށް ނުލިބޭ. 5 ޖެހޭއިރު މަޖިލީސް ފެށިއިރުގަ އަޅުގަނޑުމެންނަށް މި އީމެއިލް ލިބިފަ އެއޮތީ 5 ގަޑި 15ގަ. އެހެންވީމަ 5 ގަޑި 15ގަ އީމެއިލް ފޮނުވާފަ 5 ގަޑި 30އަށް މި އިސްލާހު ހުށަހަޅަން ފޮނުވިއިރު ސީދާ ރިޔާސަތުގަ އިންނަވައިގެން މަޖިލީސް މިއަދު ތި ހިންގަވަނީ ގަވާއިދާ ހިލާފަށް. މަޖިލިސް ގަވާއިދުގެ 54 ވަނަ މާއްދާގެ ހާގެ އެ ދަށުން ވެސް އޮތީ 6 ގަޑިއިރު ވަރު ވާން ޖެހޭނެ ކަމަށް މި މަޖިލިސް ވެބްސައިޓުގައި މި އެޖެންޑާ އިއުލާން ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންނަށް ފޮނުވަން ވެސް ޖެހޭނެ. މިތަނަށް މަޖިލިސް މެމްބަރުން އާމައެއް ނޫން އެޖެންޑާ ފޮނުވަން ޖެހޭނީކީ. މަޖިލީހުގެ ގަވާއިދުގެ 54 ވަނަ މާއްދާގެ ހާ ބައްލަވާ. 6 ގަޑިއިރު އޮންނަން ޖެހޭނެ މަޖިލިސް. މިއަދު ބާރު އޮތީތީ ތިމާމެންނަށް ބޭނުން ގޮތެއް ހެދުން. އިއްޒަތްތެރި ރައީސް ފާހަގަކޮށްލަން ޖެހޭނެ. ބާރަކީ ތާ އަބަދު އޮންނަ އެއްޗެއް ނޫން. އެކަން އެންމެ ރަނގަޅަށް އިހުސާސް ކުރައްވާ އެއްބޭފުޅަކީ މި ރިޔާސަތުގަ ތި އިންނެވި. އެހެން އާރާ ބާރު ރައްޔިތުންގެ މައްޗަށް ހިންގާއިރުގަ މާދަމަޔަށް ވިސްނާލާ ކޮންމެސް ވަރަކަށް ވިސްނަންވީ. މި މީޑިއާ ކޮންޓްރޯލް މިގޮތަށް ކޮށްގެން ރައްޔިތުންނާ ވަކި މީޑިއާތަކަށް ޓާގެޓްކޮށް ތިބޭފުޅުން ހިތްހަމަނުޖެހޭ މީޑިއާތަކެއް ބަންދުކުރުމާ، ސޯޝަލް މީޑިއާގަ ތިބޭފުޅުން މިއަދުގެ ދައުލަތުން ތިކުރާ ވައްކަމާ، ކޮރަޕްޝަނާ، ދައުލަތް ލޫޓުވުމާ، މިކަންކަން ހުއްޓުވަން ނޫނީ މިކަންކަމަށް ވަކިވަކި ބޭފުޅުންނަށް މި ކުރާ ކަންކަމަކީ ބަލާގަނެވޭނެ ކަމެއް ނޫން. ނޫސްވެރިން މިކަމަށް އިހުތިޖާޖު ކުރަން ފެށީމާ ވަކިވަކިން އިންޒާރުދީ އެބޭފުޅުންނާ މަގުމަތިން ދިމާކޮށް މީކީ ވެސް ކަމުދާ ކަމެއް ނޫން. މަޖިލިސް ގަވާއިދުގެ 54ގެ ހާ ބައްލަވާ. ފާސް ކުރެވިދާނެ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް މިއަދު ތި ހަމަ ބާރު ހުރީތީ ބާރު ބޭނުން ކޮށްގެން. އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގެ އިންނަވައިގެން ފުރުސަތު ފަހިކޮށްދެއްވާ ބަހުސް ކުރަން. އަޑުގަދަ ކުރީމަ އަޅުގަނޑުމެން އަޑުގަދަ ކުރީމަ ނަން އިއްވާއިރު އެބޭފުޅުން އަޑުގަދަ ކުރީމަ އަޅުގަނޑުމެންނަށް ހަމަ ވާހަކަ ދައްކަން މާހައުލެއް އިއްޒަތްތެރި ރައީސް ދޭނެ ފުރުސަތު ކޮށްދޭން. އިއްޒަތްތެރި މިވަރަކުން ވާހަކައެއް ނުދެއްކޭނެ. މިވަރަކުން ވާހަކައެއް ނުދެއްކޭނެ. ވާހަކަ ދެއްކޭނެ ފުރުސަތެއް ފަހިކޮށްދޭން ޖެހޭނީ އިއްޒަތްތެރި ރައީސް. މިހާރު މި އަޑުގަދަ ކުރަމުން ގެންދަވަނީ އިއްޒަތްތެރި މެމްބަރު ނިސްބަތްވާ ޕާޓީގެ މެމްބަރުން މި ކޮޅަށް ތިއްބަވައިގެން އަޑުގަދަ ކުރަމުން ގެންދަވަނީ. އެހެންވީމަ އަޅުގަނޑު އެކަމާ ކުރާނެ ކަމެއް ނެތް. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، މިހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް ތި ބާރުގެ ބޭނުން ނަހަމަ ގޮތުގަ ތި ހިންގަވަނީ. އަޑުގަދަ ކުރަނީކީ އެމްޑީޕީ މެމްބަރުންނެއް ނޫން. މިތަނުގަ މި ސުޕަ މެޖޯރިޓީން އަޅުގަނޑުމެންނަށް އެ ޖެއްސުންކޮށް ފުރައްސާރަކޮށް އެ ހަދަނީ. މިނޫން ދުވަހެއް އަންނާނެ އިއްޒަތްތެރި ރައީސް. މިނޫން ދުވަހެއް އަންނާނެ. އާރާ ބާރު ނެތިދާ ދުވަސްވެސް އަންނާނެ. ޕީއެންސީގެ މެޖޯރިޓީ އަބަދަކު މި މަޖިލީހަކު ނޯންނާނެ. އަބަދަކު ނޯންނާނެ. އަބަދަކު ނޯންނާނެ. މިއަދު މީގެން މި ފާސްކޮށްގެން ތި ބޭނުންކުރާ ބާރު ތިބޭފުޅުންނަށް މާދަމާ ހަމަކުރާނެ. އެދުވަހަކުން މީ ކަމަކުވެސް ނުދާނެ. މީގެ ކުރީގަ ދިވެހި ރާއްޖޭގެ ތާރީހު ފެނިފަ ހުރީ އެހެން އެންމެ ބޮޑު އަނިޔާ ލިބުނު އެކަކު ތިބޭފުޅާއަކީ. އެހެންވީމަ އާރާ ބާރު ބޭނުން ކުރާނީ މިގޮތަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. މީކީ ރައްޔިތުންގެ މަޖިލީހުގެ ޝުކުރިއްޔާ ތެސަރ މިހާރު ވަގުތު ހަމަވެއްޖެ، އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އަޅު މިހާރު ފުރުސަތު މިއަރުވަނީ އިނގިރާދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ފަލާހުއަށް. އިނގިރާދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް މި އެދެން ޖެހުނީ، އަޅުގަނޑު މިތާ މި ފްލޯގަ ވާހަކަ ދެއްކިއިރު، ވަރަށް އަޑުގަދަ މިތާގަ އިނގޭތޯ. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި ބައެއް ވާހަކަތައް ދަންނަވައިސް ނުލެވުނު. މި ބިލް ފުރަތަމަ މި މަޖިލީހަށް ހުށަހެޅުނުއިރުގަ ބައެއް ފަރާތްތަކުން، ހާއްސަކޮށް މީޑިއާގަ މަސައްކަތް ކުރާ ފަރާތްތަކުން ކަންބޮޑުވާ ބައެއް ކަންކަން ފާހަގަކޮށްފަ ހުރި. އޭގެ ތެރޭގަ މި ކޮމިޝަންއަށް މެމްބަރުން އައްޔަން ކުރުމާ، ކޮމިޝަންގެ ރައީސް އައްޔަން ކުރުމާ، މިފަދަ ކަންކަމާ ބެހޭގޮތުން މިތާގަ ބައެއް މެމްބަރުން އަދި ޚާއްޞަކޮށް ކޮމިޓީ މަރުހަލާގެ ބައެއް ބޭފުޅުން ވަރަށް ތަފާތު މި ވާހަކަފުޅުތައް ފާހަގަކުރި. އެ ވާހަކަތައްވެސް އަޅުގަނޑަށް މިތާގަ ފުރަތަމަ ވާހަކަ ދެއްކިއިރުގަ މިތާގަ ބައެއް ބޭފުޅުންގެ މި އަޑުގަދަ ކުރުމާ މި އުނދަގޫ ކުރުމުގެ ސަބަބުން ރަނގަޅަކަށް ވާހަކައެއް ނުދެއްކުނު. އަޅުގަނޑު ކުރިން އުއްމީދު ކުރި ވަރަށްވުރެ ވެލިދޫ ދާއިރާގެ މައިކުގެ އަޑު މިއަދު ތަންކޮޅެއް ރަނގަޅު. މި އެއީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށްވެސް މި ބިލު ރަނގަޅަށް ކިޔާލެއްވީމަ އެނގިވަޑައިގަންނަވައިފި މީ ރަނގަޅު ބިލެއްކަން. އެހެންނަމަވެސް ނުބައި ނަސޭހަތެއް ދީފަ އެމްޑީޕީން މިވަގުތު ހުރީ ވެލިދޫ ދާއިރާގެ މެމްބަރަށް އިނގޭތޯ. މި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިހާރު ކޮމިޝަންއަށް މެމްބަރުން އައްޔަން ކުރެވޭނީ. އަދި ނިޒާމީ މައްސަލަ ވެލިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު އައްބާސް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ނިޒާމާ ބެހޭ ނުކުތާއެއް ދެއްވީތީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެއްކި ވާހަކަޔަކަށް ރައްދު ދިނުމުގެ ގޮތުން އެއްވެސް މެމްބަރަކަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ ވާހަކައެއް ނުދެއްކެވޭނެ. މަޖިލީހުގެ ގަވާއިދު ބުނާ ގޮތް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑެއް މި މަޖިލީހަކު ނުބުނަން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކަށް އެއްވެސް ބޭފުޅަކު ރިޝްވަތެއް ނުދޭ. އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ މައްސަލައެއް ނޫން. އިށީނދެވަޑައިގަންނަވާ. ވާހަކަފުޅު. އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ބިލްގަ އޮތްގޮތުން މީޑިއާތަކަށް ބޭފުޅުން އައްޔަން ކުރާނީ، މި ކޮމިޝަންގެ ހަތް މެމްބަރުން އައްޔަން ކުރާއިރުގަ މީޑިއާގެ ބޭފުޅުންގެ ތެރެއިން ހަތަރު މެމްބަރުން އައްޔަން ކުރާނެ. މި މަޖިލީހުން އާއްމު އިއުލާނެއް ކޮށްގެން ތިން މެމްބަރުން އިއުލާން ކުރާ. ރައީސުލްޖުމްހޫރިއްޔާއަކާ އެއްވެސް ގުޅުމެއް ނެތް. އެއްވެސް ބާރެއް މި ބިލަށް މި ކޮމިޝަންއަށް ފޯރުވުމުގެ އެއްވެސް އިޚްތިޔާރެއް ނެތް. އެހެންވީމަ ހަގީގަތުގަ މިއިން އެނގެނީ މިއަދުގެ ސަރުކާރުން ރާއްޖޭގެ މިފަދަ ކަންކަމުގެ ތެރެއަށް އެއްވެސް ވަރަކަށް އަތްބާނާ، އަތްފޯރުވާ، މިއިން އެއްވެސް ކަމެއް ނުކުރާނެކަން. ރައްޔިތުން އެދޭ ގޮތަށް މީޑިއާތަކުގެ ބޭފުޅުން ކޮމިޓީ މަރުހަލާގެ އެދުނު ގޮތަށް އެ އިސްލާހުތައް މިހިރީ މިހާރު މި ބިލަށް ވަރަށް ފުރިހަމައަށް ގެނެވިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުން ދަންނަވާލަން ބޭނުން މިހާރު އަމިއްލަ އެކައުންޓަކުން ބުނާ އެއްޗަކަށް ޒުވާނަކު ދައްކާ އެފަދަ އެބޭފުޅެއްގެ ޓިކްޓޮކް ނޫނިޔާ، ފޭސްބުކް ނޫނިޔާ، ޓުވިޓާ މިއިން އެއްޗަކުން ބުނާ އެއްޗަކުން އެކުދިންނަކަށް އެކަން ކުރާކަށް ހުރަހެއް ނެތް މި ބިލެއްގަ. އެކުދިން ހަމަ ޓިކްޓޮކްގަ ވެސް ހަމަ ބޭނުން ކަމަކަށް މި ހަމަ ރީތިކޮށް ކަންކަން ކުރަންވީ. އެއްވެސް ހުރަހެއް ނެތް. އެކަމް މި ބޭފުޅުން ޒުވާނުންނަށް މި ވިސްނައިދެނީ ޒުވާނުން މި ބޭނުން ކުރާ ސޯޝަލް މީޑިއާ، ޓިކްޓޮކް، ފޭސްބުކް، އިންސްޓަގްރާމް، ޓުވިޓާ މި އެއްޗެހި ބަންދުވާނެ. ނުވާނެ އިއްޒަތްތެރި ރައީސް، ޒުވާނުންނޭ ނުވާނެ. ތިބޭފުޅުން ހަމަ ކުރައްވަންވީ ކުރައްވާ، ތި ކުރައްވާ ގޮތަށް ކުރިއަށް ވަޑައިގަންނަވަންވީ. ޒުވާނުންގެ ސަރުކާރެއް މީ، ޒުވާނުންގެ ރައީސެއް މީ، ޒުވާނުންގެ ރައީސެއް މިއަދު މި ހުންނެވީ، ޒުވާނުންނަށް އިސްކަންދޭ ބޭފުޅެއް. އެހެންވީމަ ހަގީގަތުގަ މާފުށި ދާއިރާގެ މެމްބަރު، މާފުށި ދާއިރާގެ މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އާދެ، އިނގުރައިދޫ ދާއިރާގެ މިނިސްޓަރ ވާހަކަ ފުޅު. އެވަރުވީމަ އަޅުގަނޑަކަށް ނުދެންނެވޭނެތޯ މި މާވަށު ދާއިރާގެ މެމްބަރު ހުރީ ހަމާގަތޯއޭ؟ އެހެން އެހިދާނެތޯ؟ އެއީ މި ވާހަކަ ނުއެބަ ލުއްސާލާ ވާހަކަ ދައްކަ ދައްކާ ހެޔޮ ނުވާނެ ނޫންތޯ؟ އިއްޒަތްތެރި ރައީސް، ދެން އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މި ބިލަކުއެއް އެބޭފުޅުން ކަންބޮޑުވާނެ އެއްވެސް ކަމެއް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާއަކާ އެއްވެސް ގުޅުމެއް މި ބިލެއްގަ ނެތް. ޒުވާނުންނަކަށް އަދި ނޫސްވެރިންނަކަށް ގެއްލުމެއް ލިބޭނެ އެއްވެސް ކަމެއް މި ބިލަކު ނެތް. އެހެންވީމަ ހަގީގަތުގަ މިއޮތީ މި ބިލު ވަރަށް ބަރާބަރަށް، ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ރަނގަޅަށް މި ބިލް މިއޮތީ. ކޮމިޝަންގަ ހިމެނޭ ބޭފުޅުންނަކީ ސިޔާސީ ޕާޓީތަކު ތިބޭނެ ބޭފުޅުންނެއް ނޫން. އެމްޑީޕީ ބޭފުޅެއް ނުހުންނާނެ، ޕީއެންސީ ބޭފުޅެއް ނުހުންނާނެ، އަދާލަތު ބޭފުޅެއް ނުހުންނާނެ، މި އައްބާސްމެން ޕާޓީ ބޭފުޅެއް ނުހުންނާނެ. އެހެންވީމަ ހަގީގަތުގަ މިނިވަން ބޭފުޅުން ތިބޭނީ، އެ ކަމުގެ ތައުލީމާ ތަޖުރިބާ ހުރި ބޭފުޅުން ތިބޭނީ. ނުވަތަ އެބޭފުޅުންގެ ކިބާގަ ޑިގްރީއެއް އޮންނަން ވާނެ، ޑިގްރީ ނެތިޔާ 5 އަހަރު ދުވަހުގެ މި ދާއިރާގެ ތަޖުރިބާ ހުންނަން ވާނެ. ހަމަ ރަނގަޅަށް ގަފޫރަށް އެނގިވަޑައިގަންނަވާނެ މި ތެދުކަން. އެކަމް މި ބިލު ނުކިޔަންޏާ ނޭނގޭނެ ނޫންތޯ؟ މީ ދިގު ބިލެއް އިއްޒަތްތެރި ރައީސް. 84 މާއްދާ އެބައޮތް. ފަތިސް ނަމާދަށް ހޭލާގެން ދެތިން ރޭ ކިޔާގެން މި ކިޔޭނީ. ފަތިސް ނަމާދުކޮށްގެން ނިދީމަކަށް ނުކިޔޭނެ މިއެއް. މި ރަނގަޅަށް ބަލާލީމަ މި ބޭފުޅުން ތާއީދު ކުރާނެ، ވެލިދޫ ދާއިރާއިން ތާއީދު އަދި ލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ދިގެއް ނުކުރާނަން. ޒުވާނުންނަށް ދަންނަވާލަން އޮތީ ތިބޭފުޅުންނަކަށް އެއްވެސް ހުރަހެއް ނެތޭ. ހުރިހާ ކަމެއް މި ބިލުން ތިބޭފުޅުންނަށް ޖާގަ އެބައޮތޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާރު މި ބިލްގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްހަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަން ބިލްގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި ދެން މިއަދުގެ އެޖެންޑާގަ މިއަދު ދުވަހުގެ މަސައްކަތު ތެރެއިން ވޯޓު ނިންމާ ހިސާބު ގޮސް ވޯޓަށް އެހުން. ވޯޓަށް އެހުމަށްޓަކާ ޖަހަންޖެހޭ ރަނގަބީލު ޖައްސާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. އާދެ، ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ކާޑުކޮޅު ޗެކްކޮށްލައްވާ. ވޯޓް ނަގާ ގަޑީގަ ކޮޅަށް ތިއްބަވައިގެން އެހެން މެމްބަރުން އުނދަގޫވާ ގޮތަށް އަމަލު ނުކުރައްވާ. އަދި އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޗެކްކޮށްލައްވާ ތައްޔާރުވެލައްވާ. އަދި އަޅުގަނޑު މި ބިލްގެ ވޯޓު އެހުމުގެ ކުރިން ވަރަށް މުހިންމު ވާހަކައެއް ދަންނަވާލަން ބޭނުންވޭ. އެ ސަބަބަކީ އަނެއް މި ޖަލްސާ އަދި މި ބިލާ ބެހޭ ކަންތައްތައް ދިޔައީ މަޖިލީހުގެ ގަވާއިދާ ޚިލާފަށް ކަމަށް ތުހުމަތު ކުރައްވާ ބައެއް މެމްބަރުން ވާހަކަފުޅު ދައްކަވައިފި. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެއީ ވަރަށް ބޮޑު އޮޅުމެކޭ، މަޖިލީހުގެ ގަވާއިދު ނޭނގޭތީ ވިދާޅުވާ އެއްޗެކޭ، ދައުރުން ބޭރުކޮށް ބާއްވާ ޖަލްސާތަކަށް މަޖިލީހުގެ އާންމު ޖަލްސާތަކުގަ އަމަލުކުރާ ގަވާއިދު އެޕްލައިއެއް ނުވާނެ. އެހެންވީމަ، ގަވާއިދު ނޯޓިސް އަޅުގަނޑު ވާނީ ދީފަ. އަދި ޖަލްސާގެ އެޖެންޑާ ވެސް، އަދި މި ރިޕޯޓް ވެސް ވާނީ ލިބިދީފަ. އިސްލާހު ހުށަހަޅަން ފުރުސަތު ވެސް ވާނީ ލިބިދީފަ. އަޅުގަނޑު މި ދެންނެވި ވާހަކައިގެ ހަގީގީ ހެއްކެއް މި ބިލަށް ދެ އިސްލާހެއް އެމްޑީޕީގެ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ކަން ވެސް އެއީ. އެހެންވީމަ، އެ އަނެއް ކަނޑިތީމު ދާއިރާގެ މެމްބަރު އިސްލާހު ހުށަހެޅުމަށް ފުރުސަތެއް ނުލިބޭ ކަމަށް ވިދާޅުވި ވިދާޅުވުމަކީ ހަގީގަތާ ހިލާފު ވާހަކައެއް. އާދެ، އާދެ، އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ކާޑުކޮޅު ޖައްސަވާ. އާދެ، މި ބިލް ވޯޓަށް އެހުމުގެ ވަގުތުގަ މިއަދު ވޯޓަށް އެހުމަށް އަޅުގަނޑު ދާއިރުގަ މި ބިލަށް ފަސް އިސްލާހެއް ލިބިފައިވޭ. އާދެ، މި ބިލަށް ލިބިފައިވާ ފުރަތަމަ ދެ އިސްލާހަކީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ދެ އިސްލާހު. އެހެން ނަމަވެސް، އެ މެމްބަރު މިވަނީ މަޖިލީހުގެ ޤަވާއިދާ ޚިލާފުވުމުގެ ސަބަބުން ނަން އިއްވާ މަޖިލީހުން ބޭރުކުރެވިފަ. އެހެންވީމަ، އެފަރާތުން ހުށަހެޅި އިސްލާހުތައް އަޅުގަނޑަކަށް ހުށަހަޅާ ވޯޓަކަށް ނޭހޭނެ. އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަންގެ ބިލަށް ހުށަހެޅިފައިވާ އިސްލާހުތަކުގެ ތެރެއިން ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 105 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ފޮނުއްވާފައިވާ ތިންވަނަ އިސްލާހު ހުށަހަޅުއްވާދެއްވުމަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ފުރަތަމަ ދެ އިސްލާހަކީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ދެ އިސްލާހު. އެ ދެ އިސްލާހު ހުށަހަޅާކަށް ފުރުސަތެއް ނުދެވޭނެ. އެހެންވެ ތިންވަނަ އިސްލާހު އަޅުގަނޑު މި ފަށަނީ. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލުގެ 13 ވަނަ މާއްދާ އަންނަނިވި ފަދައިން އިސްލާހު ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. އިލްތިޒާމްތައް ބަދަލުވުމާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާތައް ރަޖިސްޓްރީ ކުރުން. 13 ހ. މި ގާނޫނަށް އަމަލުކުރަން ފެށުމާއެކު އަންނަނިވި ކަންކަން ކޮމިޝަނަށް ބަދަލުވެގެން ދާނެ. އެކެއް، މޯލްޑިވްސް މީޑިއާ ކައުންސިލާ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ މިލްކުވެރިކަމުގެ ދަށުގަ ނުވަތަ ބެލެހެއްޓުމުގެ ދަށުގަ ހުރި ބިންބިމާ، އިމާރާތްތަކާ، މުދަލާ، ފައިސާ، ވަސީލަތްތަކާ އަރުޝީފް. ދޭއް، ތިންވަނަ ފަރާތަކާއެކު މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން ނުވަތަ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ވެފައިވާ އެއްބަސްވުމެއް ނުވަތަ ކޮށްފައިވާ މުއާމަލާތަކާ ގުޅިގެން މޯލްޑިވްސް މީޑިއާ ކައުންސިލަށް ނުވަތަ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ލިބިފައިވާ ހައްގުތަކާ އަދާކުރަންޖެހޭ އިލްތިޒާމްތައް. ތިނެއް، ގާނޫނު ނަންބަރު 47/78، ނޫސް މަޖައްލާ ފަދަ ތަކެތީގެ ގާނޫނުގެ ދަށުން ނޫސް މަޖައްލާ ގުޅޭގޮތުން ކަމާބެހޭ މިނިސްޓްރީގަ ދަފްތަރު ކުރެވިފައިވާ ލިޔެކިޔުންތަކާ އަރުޝީފް. އެ މާއްދާގެ ށަވިޔަނި، މި ގާނޫނަށް އަމަލުކުރަން ފަށާއިރު، ގާނޫނު ނަންބަރު 47/78، ނޫސް މަޖައްލާ ފަދަ ތަކެތީގެ ގާނޫނާ، ގާނޫނު ނަންބަރު 16/2010، ބްރޯޑްކާސްޓް ކުރުމުގެ ގާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާތަކަކީ މި ގާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާ ކަމުގަ ބެލެވޭނެ. ނޫނު. މި ގާނޫނަށް އަމަލުކުރަން ފެށުމަށް ފަހު، އަލަށް ރަޖިސްޓްރީ ކުރާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާ އެއްވެސް ސަބަބަކާ ހުރެ ރަޖިސްޓްރީ ބާތިލް ކުރުމަށް ފަހު، އަލުން ރަޖިސްޓްރީ ކުރާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާ އެއްވެސް ސަބަބަކާ ހުރެ ލައިސަންސެއް ނުވަތަ ރަޖިސްޓްރޭޝަނެއް އާކުރަންޖެހޭ ފަރާތްތަކުން އެކަމަށް އެދެންވާނީ މި ގާނޫނާ ގާނޫނު ނަންބަރު 16/2010، ބްރޯޑްކާސްޓް ކުރުމުގެ ގާނޫނުގައިވާ ގޮތުގެ މަތިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އެ ފުނަދޫ ދާއިރާގެ އިސް މެމްބަރު ހުށަހެޅުއްވި އިސްލާހަށް ތާއީދު ކުރުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ބާރަށު ދާއިރާގެ އިސް މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު ހުށަހެޅުއްވި އިސްލާހު އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ދެންމެ ހުށަހެޅި ތާއީދު ލިބުނު އިސްލާހު ފާސްކުރަން ބޭނުން އިއްޒަތްތެރި މެމްބަރުން ވޯޓް ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 63، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 61، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 1، ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު. އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް ހަތަރުވަނަ އިސްލާހު ހުށަހެޅުއްވާ ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލުގެ 21 ވަނަ މާއްދާގެ ނޫނު އަންނަނިވި ފަދައިން އިސްލާހު ކުރަން. 21 ނޫނު. މި މާއްދާގެ ދަށުން ބާއްވާ އިންތިހާބުގަ ވޯޓް ލުމުގަ ބައިވެރިވާނީ މި ގާނޫނުގެ ދަށުން އިލެކްޝަންސް ކޮމިޝަނުން އެކުލަވާލާ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީކޮށްގެން ހިންގާ ބްރޯޑްކާސްޓަރުންނާ މީޑިއާތަކެއް. މި މާއްދާގެ ދަށުން ކޮންމެ ބްރޯޑްކާސްޓަރަކަށާ މީޑިއާއަކަށް ލެވޭނީ އެއް ވޯޓެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތާއީދު ކުރުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު ހުށަހެޅުއްވި އިސްލާހަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ދެންމެ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު ހުށަހެޅުއްވާ، ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު ތާއީދު ކުރެއްވި އިސްލާހަށް. އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 63، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 61، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު އަދި ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރި މެމްބަރުން 61، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31، އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ފަސްވަނަ މި ބިލަށް ހުށަހެޅުނު ފަސްވަނަ އިސްލާހު ހުށަހެޅުއްވުމަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލުގެ 39 ވަނަ މާއްދާގެ އަލިފްގެ ފަހަތަށް އަންނަނިވި ފަދައިން އަކުރެއް އިތުރުކުރަން އަޅުގަނޑު ހުށަހަޅަން. 39 ވާވު. ހަބަރާ މައުލޫމާތު ފެތުރުމުގަ ސީދާ ގޮތުން ނުވަތަ ނުސީދާ ގޮތުން ނަމަވެސް، އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވަނީ ނުބައި އިސްލާހެއް. އާދެ، 45 ވަނަ މާއްދާގެ ރާ އަންނަނިވި ފަދައިން އިސްލާހު ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. 45 ވަނަ މާއްދާގެ ރާ މި ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ކޮށްގެން ޝާއިޢު ކުރުމުން އިސްތިސްނާ ވާނީ ކަމާބެހޭ ގާނޫނެއްގެ ދަށުން ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ސިޔާސީ ޕާޓީއެއް ނުވަތަ ކްލަބެއް ނުވަތަ ޖަމިއްޔާއެއް ނުވަތަ ޔޫނިއަނެއް ނުވަތަ ކުންފުންޏެއް ނުވަތަ ގާނޫނީ ޝަޚްޞެއް ނުވަތަ ސަރުކާރުގެ އިދާރާއަކުން ހަމައެކަނި އެތަނެއްގެ މެމްބަރުންގެ މެދުގަ ނުވަތަ އާންމުކޮށް ފެންނާނެހެން ހަމައެކަނި އެތަނަކާ ގުޅޭ މައުލޫމާތާ ޚަބަރާ ނުވަތަ އެތަނެއްގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އާންމުންނަށް އެނގެންޖެހޭ މައުލޫމާތާ ޚަބަރު ފެތުރުމަށްޓަކާ ޝާއިޢުކުރާ ލިޔުންތަކެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތާއީދު ކުރުމަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ނިޒާރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު އަޅުގަނޑު ވޯޓަށް މި ދަންނަވަނީ ދެންމެ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ބިލްގެ 40 ވަނަ މާއްދާގެ ރާއަށް ހުށަހެޅުއްވި އިސްލާހަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 63، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 61، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު އަދި ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 61، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31، އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އަދި އިތުރު އެއް އިސްލާހެއް އެބައޮތް. އެއީ ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 105 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި އޮތް އިސްލާހެއް. އެ އިސްލާހު ހުށަހެޅުއްވުމަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލުގެ 39 ވަނަ މާއްދާގެ އަލިފްގެ ފަހަތަށް އަންނަނިވި ފަދައިން އަކުރެއް އިތުރުކުރުމަށް އަޅުގަނޑު އިސްލާހެއް ހުށަހަޅަން. 39 ވާވު. ހަބަރާ މައުލޫމާތު ފެތުރުމުގަ ސީދާ ގޮތުން ނުވަތަ ނުސީދާ ގޮތުން ނަމަވެސް، ކުޑަކުދިންގެ ހައްގުތަކަށް ގެއްލުންވާނެ ފަދަ ޚަބަރާ މައުލޫމާތު ނުފެތުރުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތާއީދު ކުރެއްވުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހުގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އަދި ދެންމެ ހުށަހެޅި ތާއީދު ލިބުނު އިސްލާހަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގެން ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 63، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 62، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32، އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އަދި މިދެންނެވި އިސްލާހުތައް ފާސްވުމާ ގުޅިގެން އަޅުގަނޑު މިހާރު ވޯޓަށް މިދަންނަވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަންގެ ބިލް ދިރާސާކޮށް، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމެވި ގޮތަށް ރައްޔިތުން މަޖިލީހުން ގެންނެވި އިސްލާހުތަކާއެކު ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 63، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 1، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 61، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަން ބިލް ދިރާސާކޮށް، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުން މަޖިލީހުން ގެނައި އިސްލާހުތަކާއެކު ފާސްވެއްޖެކަން އިޢުލާން ކުރަން. އަދި މިއަދު ޖަލްސާ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދެ ވާހަކައެއް ދަންނަވާލަން ބޭނުންވޭ. އާދެ، މިއަދު މި ފާސްކުރެވުނު ބިލްގެ ކޮމިޓީ މަރުހަލާ ކުރިއަށް ދިޔައިރު، ކޮމިޓީ އަޑުއެހުމަށް ފުރުސަތު ދެވުނު ފަރާތްތަކުން މަޖިލީހުގެ ކޮމިޓީގެ މަސައްކަތަށް ހުރަސްއެޅޭ ގޮތަށާ، މަޖިލީހުގެ ކަރާމަތަށް ނިކަން އަންނަ ގޮތަށް އަމަލުކޮށް، އިޖްތިމާޢީ އަޚްލާޤީ މިންގަނޑުތަކާ ޚިލާފަށް އަމަލުކޮށްފަ ވާތީ، އެކަމާ ގުޅޭގޮތުން މަޖިލީހުގެ ސާޖަން އެޓް އާމްސް ތައްޔާރުކޮށްފަ ރިޕޯޓެއް މަޖިލީހުގެ ރިޔާސަތަށް ލިބިފަ ވާތީ، އެކަން މަޖިލީހުގެ ރިޔާސަތުން މަޖިލީހުގެ އާންމު ކޮމިޓީއަށް ފޮނުވަން ގަސްތުކުރަން. އެއީ މިފަދަ ކަމެއް ކުރިމަގުގަ ތަކުރާރު ނުވާނެ ގޮތަށް މަޖިލީހުގެ ޤަވާއިދު އިސްލާހު ކުރުމަށާ، މަޖިލީހުގެ މެހްމާނުންގެ ގޮތުގަ ހާޒިރުވާ ފަރާތްތަކުން އަމަލުކުރަންޖެހޭ އުސޫލުތައް ކަނޑައަޅާ އެކަންކަމަށް އެ ހާޒިރުވާ ފަރާތްތަކުން ޚިލާފުވެއްޖެނަމަ އަޅާނެ ފިޔަވަޅުތައް މަޖިލީހުގެ ޤަވާއިދުގަ ބަޔާންކުރުމަށް ދެވޭ އިރުޝާދެއް. ދެވަނަ ކަމަކީ، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ ބައްދަލުވުމެއް ކުރިއަށް ދިޔައިރު، މަޖިލީހުގެ ދެ މެމްބަރެއްގެ ދެމެދުގަ ހިނގި ހަމަނުޖެހުމެއްގަ، މަޖިލީހުގެ ކޮމިޓީ ރޫމްގަ ބޭނުންކުރަމުންދިޔަ ސައުންޑް ސިސްޓަމްގެ ބައިތަކަށް ގެއްލުން ލިބިފައިވާތީ، އެ މައްސަލަ މަޖިލީހުގެ ސުލޫކީ ކޮމިޓީއަށް ފޮނުވަން މަޖިލީހުގެ ރިޔާސަތުން ނިންމާފައިވާ ވާހަކަވެސް ދެންނެވުން. އާދެ. މިއަދުގެ އެޖެންޑާގަ ހިމެނިފައި ހުރި ކަންތައްތައް ނިމުނީ. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުގަނޑު ޖަލްސާ ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.